뭐야? 남자들은 그런 거 해야 되는 면이 엄청 없어지는 게 너무 슬프다. 뭔가 궁금하다. 얘 이름 뭐였더라? 무슨 탑 멤버들은 이 라운지에 오질 못해. 자기야. 잘 먹는다.
안 보여. 아니. 아니 것 같은데. 여기도 왜냐면 맛있어. 그래? 맛있다. 왜냐면 튀김 소스니까. 그냥 뭐 맛이 없을 수 없는 맛있지. 좋습니다. 드십시오. 오, 맛있네. 아니, 패티가 진짜 맛있어. 아니 다 나오고 다 안 나오지. 이렇게 하면 되지. 나는 안 나와. 살코기 부위였어. 돈가스 하는 그런 부위니까. 알고 아이스크림 망고가 아니야. 갑자기 금방 하는 거야? 치즈를 안 좋아해. 난